늦었다 이시훈이 난리쳐서.
너무 귀엽다. 물꺼? 어디 자다가도 갑자기 꿀떼기. 이걸 닦고 우와 코풀다. 이거 어떻게 여는 거야? 이렇게 해서 여기다 이렇게 걸어서. 이 엉덩이 이요. 이온? 아, 이 컵홀더. 괜찮네. 이거 차에다가 이렇게 걸 수 있대. 이렇게 해서. 우리가 말도 안 듣는 애 소리가. 이렇게 하라고. 밥 먹고 초코 줄 거야.
温めてから使ってください. 설명서에는 그런 거 안 써 있었는데? 불친절하냐. 설명서에는 그냥 넣으라고 써 있고 봉지에는 아타타미 테카를 스카테 쿠다사이라고 뭐 어떻게 그런 거 다 부어버렸는데. 바퀴 거기 있어? 또 해봐. 아이, 똑바로 해봐. 시연이 잘하잖아. 힘들어 이제? 오! 또 까분다. 아빠 왔다. 밀어줘. 가자. 클로버가 있네. 해봐. 뜯어봐. 근데 시연아, 나무를 예뻐해줘야지. 그렇게 자꾸 뜯으면 나무가 아파. 엄마. 아야 해, 아야. 건너자. 신칸센 엄청 많죠? 신칸센 여기 있잖아, 신칸센. 터널이다.
바다 밑에. 터널, 여기 아쿠아라인이래. 이게 바닷속이야, 바닷속. 바닷속. 여기 위에가 바다야. 우리 바다 밑에서 가고 있는 거야. 바다. 시원이 바다 보여줄게, 오늘. 뒷과정에 뺏긴 돈 이제까지 붙여서 돌려받으면 그게 복수가 이렇게 생각했거든요. 근데 돈을 뺏었으니까 복수를 하고 넘어가는 것 같은데 희한한 당신이랑 결혼도 하고 당신도 나이도 낳고 고속도로. 뚜뚜뚜. 빙글빙글 하고 있어. 바다야, 시원아. 여기 바다야. 바다야. 시원아, 저 멀리까지 보인다. 저기는 뭐 어디지? 이거 난간이 안 빠지겠지? 아들 좀 봐봐. 나 지금 너무 웃겨 죽겠어. 바다다. 시원이도 해봐. 기다려. 엄마랑 같이 해볼까? 응. 시원이 잡아. 시원이가 해봐. 당겨. 밑으로 슉. 상품이 유명한가 봐. 그런가 봐. 치바쿤이래, 치바쿤. 우와. 와, 땅콩을 섞고. 초코인가 봐. 초콜릿 아니야? 땅콩 아니야, 땅콩? 땅콩이야? 땅콩이야? 그러네. 우와. 과자를 살까? 근데 시온이는 안 먹을 거예요. 우리만 먹을걸? 지금 먹을 거 같아. 도쿄타워. 스카이트리. 이거 뜯어줄게. 터널 나왔다, 터널. 터널 관심이 없어요?
눈이 엄청 끈적거린다. 하나. 엄마, 하나 터널. 오, 퀄리티 괜찮네. 좋네. 바다 보여? 아빠 말 안 했는데 찾아왔네?